การบรรลุธรรมเนี่ยมันบ่ได้เกี่ยวกับร่างกาย บ่ได้เกี่ยวกับสัตว์บุคคลตัวตน ธรรมะมันมีอยู่แล้วที่จิต การบรรลุธรรมหมายความว่าจิตได้ตื่น เห็นจิตตาสังขารเป็นอนัตตา แค่นั้น ก็นี่เด้ กำลังเว้าอยู่นี่เด้ เนี่ย อ้าปากเว้าอยู่ตลอดนี่ เห็นบ่เนี่ย เห็นได้บ่ว่าไอ้เสียงเนี่ยมันจับต้องบ่ได้เนี่ย ผู้ใดจับเสียงได้เนี่ย เอา เห็นได้บ่เนี่ย เฮาเว้าอยู่ตลอด เฮาคิด เฮานึกอยู่ตลอด เฮาจับเสียงได้บ่ จับเสียงบ่ได้ มันมีตัวตนบ่ จับเสียง จับเสียงบ่ได้แล้ว เอา มันมีตัวตนบ่ เอา เสียงที่เว้าอยู่เนี่ยมันมีตัวตนบ่ ผู้ใดปั้นเสียงเป็นก้อนมาให้ได้ เอามาให้แหน่ มีตัวตนบ่ คิดอยู่ในใจตลอด บางคนคิดจนเป็นโรคประสาท นี่คิดเบิ่งเปียง เป็นบ้าขนาดคิดจนเป็นโรคประสาท เสียงที่เฮาคิดอยู่ในใจน่ะ เอา เสียงที่มันเว้าอยู่ในใจเนี่ย มันจับต้องได้บ่ ผู้ใดจับต้องเสียงนี่ได้ ปั้นเป็นก้อนเสียงนี่ได้ เอาเสียงเนี่ยที่เฮาคิดอยู่ในใจหมดมื้อหมดเว็นเนี่ย เอาเสียงมันเนี่ยปั้นเป็นก้อนมาให้พระอาจารย์นะ พระอาจารย์รับ อาจารย์จะรับไว้ให้หมดเลย อาจารย์จะเอาไปเฮ็ดเป็นปุ๋ย พวกเฮาว่าเสียงเนี่ยมันมีตัวตนบ่ บ่มีตัวตนแม่นบ่ จับต้องบ่ได้แม่นบ่ ก็นี่เด้ พระพุทธเจ้าบอกมันเป็นอนัตตา นี่แหละนามธาตุอะ ก็จิตเฮาเนี่ยมันหลงยึดนามธาตุเนี่ย หลงยึดไอ้เสียงเนี่ย นี่แหละอวิชชาปัจจยาสังขารา นี่แหละจิตมันบ่รู้ เมื่อจิตบ่รู้ มันก็เลยสร้างจิตตาสังขารนามธาตุนี่ขึ้นมา สร้างเสียงนี่ขึ้นมา สร้างมโนภาพขึ้นมา สร้างอารมณ์ขึ้นมา สร้างอาการรับรู้นี่ขึ้นมา สร้างสัญญาขึ้นมา เพื่อมาไว้ใช้ในเป็นเครื่องมือ